오늘 25년 5월 11일 일요일이네. 아까는 밭에서 재배하는 거였다면 지금은 이제 산에서 이렇게 야생을 땁니다. 취나물이 참 이쁘게 올라왔죠. 요게 개미치입니다. 야생 더덕이 쫙 있습니다. 아주 향이 진합니다. 야생 둥글레가 크고 있고요. 여기 은근히 더덕이 많네요. 처음 와봤는데. 깊은 산속으로 점점 들어갑니다. 여기는 멧돼지들이 뭘 잡아먹은 것 같습니다. 지렁이 같은 걸 잡아먹었겠죠? 야생 둥글레가 여기저기 자라고 있습니다. 네, 촬영을 마치겠습니다.